హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ గార్పాటి సిస్టర్స్. ఈ రోజు వీడియో వచ్చేసి కృష్ణాష్టమి వచ్చేస్తుంది కదండి. కృష్ణాష్టమి స్పెషల్ రెసిపీ అనమాట, అటుకులతోటి లడ్డు. అది ఎలా చేసుకోవాలో చూసేద్దాము. మరి వీడియోలోకి వెళ్ళే ముందు మన ఛానల్ కనుక ఫస్ట్ టైం చూసినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే బెల్ ఆల్ ఆప్షన్ కనుక క్లిక్ చేసినట్టయితే లేటెస్ట్ అప్డేట్స్ అన్నీ వచ్చేస్తాయి. మరి మన చిన్న కృష్ణయ్యకి ఇష్టమైన ఈ అటుకుల ప్రసాదం ఎలా చేసేసుకోవాలో ఇప్పుడు చూసేద్దాము. ముందుగా బాండి పెట్టుకుని దాంట్లో అటుకులు 2 కప్స్ వరకు అటుకులు వేసుకోవాలి. దాన్ని ఈ విధంగా ఫ్రై చేసుకోవాలి. ఈ విధంగా దూరగా లైట్ గోల్డెన్ కలర్ వచ్చేంత వరకు దీన్ని ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేయడం వల్ల మనకి లడ్డు అన్నది చాలా క్రిస్పీగా వస్తుంది. ఇలా చేసుకున్న ఈ అటుకుల్ని మనం మిక్సీ పట్టుకోవాలన్నమాట. అంటే ఫైన్ పౌడర్ అయ్యే విధంగా దీన్ని గ్రైండ్ చేసుకోవాలి. చూడండి ఫ్రెండ్స్, ఈ విధంగా ఫైన్ పౌడర్ అయ్యేలా మనం గ్రైండ్ చేసుకోవాలి. దీన్ని ఒక పక్కన పెట్టేసుకుందాము. అలాగే కొబ్బరి కూడా తీసుకోవాలి. అది పచ్చి కొబ్బరి అయినా ఎండు కొబ్బరి అయినా ఈ విధంగా తీసుకుని దీన్ని ఫ్రై చేసుకోవాలి. ఇది కూడా సేమ్ అలాగే గోల్డెన్ కలర్ వచ్చేంత వరకు దీన్ని ఫ్రై చేసుకోవాలి. ఇలా చేస్తున్నంతసేపు కూడా చాలా కమ్మగా వాసన వస్తుంది. సో ఈ విధంగా చేయడం వల్ల మనకి కొబ్బరి టేస్ట్ అనేది చాలా బాగుంటుంది. దీన్ని ఇప్పుడు మనం మిక్సీ పట్టేసుకోవాలి. సో ఈ విధంగా జార్లో వేసేసుకుని గ్రైండ్ చేసేసుకోవాలి. మీకు ఇది బాగా ఫైన్ పౌడర్ కావాలనుకుంటే అలాగా, లేకపోతే లైట్ క్రిస్పీగా అట్లా తగులుతూ ఉంటే ఇష్టం అనుకుంటే అలా కూడా చేసుకోవచ్చు. ఇప్పుడు బాండి పెట్టుకుని నెయ్యి మీకు ఎంత కావాలనుకుంటే అంత వేసుకోండి. దాంట్లోకి డ్రై ఫ్రూట్స్ అనమాట, జీడిపప్పు, కిస్మిస్ ఈ విధంగా ఇవన్నీ వేసేసుకుని దీన్ని కూడా ఫ్రై చేసుకోవాలి. ఇది చేస్తున్నంతసేపు కూడా నెయ్యి స్మెల్, అలాగే ఇది కమ్మగా ఎంత సువాసనగానో ఉంటుంది. అందుకు నేనేమో కృష్ణుడికి అంత ఇష్టం ఈ అటుకుల ప్రసాదం. అటుకులతో చేసినవన్నీ కూడా అంత టేస్టీగా ఉంటాయి. మరి దీన్ని కూడా అంతే ఒక బౌల్లోకి గోల్డెన్ కలర్ వచ్చాక షిఫ్ట్ చేసుకోవాలి. తర్వాత మనం పౌడర్ కింద చేసుకున్నాం కదా అటుకుల్ని, దాన్ని ఒక బౌల్లోకి వేసేసుకోవాలి. అలాగే కొబ్బరిని పౌడర్ చేసుకున్నాం కదా అది, అలాగే మీకు తీపి ఎంత ఇష్టం అనుకుంటున్నారో అంత. దీనికైతే ఒక 3/4 వరకు బెల్లం పట్టింది. నేనైతే షుగర్ వేయట్లేదు, అచ్చంగా బెల్లంతోనే చేస్తున్నాను. షుగర్ కాకుండా ఇలా బెల్లంతో చేస్తే చాలా టేస్టీగా ఉంటుంది. అలాగే దీన్ని అంతా కూడా ఎక్కడ కూడా బెల్లం అన్నది లేకుండా చాలా స్మూత్గా ఈ విధంగా ప్రెస్ చేసుకుంటూ మనం దీన్ని మిక్స్ చేయాలన్నమాట. సో తర్వాత మనం డ్రై ఫ్రూట్స్ అన్నీ వేసాం కదా, అవన్నీ కూడా వేసేసుకుని దీన్ని బాగా మిక్స్ చేసుకోవాలి. ఫ్రెండ్స్, మీకు లడ్డు కనుక ఫామ్ అవ్వకపోతే నెయ్యి అని వేసుకోండి. నెయ్యి ఎంత వేస్తే అంత బాగా లడ్డు అన్నది ఫామ్ అవుతుంది. చూసారు కదా, ఈ విధంగా లడ్డు అన్నది ఫామ్ అయిపోవాలి. అంతే. మరి ఈ విధంగా ఇలా బౌల్లోకి షిఫ్ట్ చేసుకుందాము. ఎంతో టేస్టీగా ఉండే అటుకుల లడ్డు, క్రిస్పీ అటుకుల లడ్డు అన్నది రెడీ అయిపోయింది. రేపు కృష్ణాష్టమి కదా, సో కృష్ణుడికి ఫేవరెట్ అనమాట అటుకులది. సో ఈ విధంగా 10 మినిట్స్లో అయిపోతుంది. చాలా టేస్టీగా ఉంటుంది. పిల్లలేంటి పెద్దలేంటి ఎవరైనా ఎంతో ఇష్టంగా తినేస్తారు. సో మరి ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, అలాగే షేర్ చేయండి. మళ్ళీ ఇలాంటి మంచి వీడియోతో మీ ముందుకు వస్తాను. అంటిలో బాయ్ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.